고맙습니다. 이슬비가 내리고 있지만 우리는 이슬빛 따위는 개의치 않지 그치 뛰어놀아라 비 맞으면 찬이하고 용순이가 이제는 들어와도 흥분하지 않네 차분하네 우리 두식이가 놀고 싶지만 놀고 싶지 않아 놀이를 하고 있네 보리가 조금 신경쓰이지 괜찮아요 뭐 보리 따위야 뭐 지 혼자 신나가지고 노는 건데요 저한테 적의가 없다는 건 저도 잘 알고 있어요 도도도도도식 주식 도도도도 도도도 투식스 띠식 비 오는데도 열심히 열심히 풀 처먹 처먹 이 멍멍이들 혼자 터널하는 찬이 어딜 타고 싶냐 찬이야 그냥 한번 들어가봤어요 빗방울이 굵어지는 것 같다 얘들아 밖으로 들어가자 들어가자 비가 좀 빗방울이 굵어지는 것 같다 들어갈까 안 내려 들어갈까 문 열어주세요 들어가고 싶어요 들어가고 싶어요 들어가자 모두 들어가라 저희는 들어가고 싶어요 들어가고 싶어요 문 열어줄게